అమ్మ నిన్ను పూజించు ఉయ్యాలో 9 దినములు ఉయ్యాలో మొదటి రోజున ఉయ్యాలో ఎంగిలి పువ్వులు ఉయ్యాలో రెండవ రోజున ఉయ్యాలో అటుకుల బతుకమ్మ ఉయ్యాలో మూడవ రోజున ఉయ్యాలో ముద్ద పప్పు తల్లి ఉయ్యాలో నాలుగవ రోజున ఉయ్యాలో నాను బియ్యమమ్మ ఉయ్యాలో అట్లతో పూజించు ఉయ్యాలో ఐదవ రోజున ఉయ్యాలో ఆరవ రోజున ఉయ్యాలో అలిగినావు తల్లి ఉయ్యాలో ఏడవ రోజున ఉయ్యాలో వెన్న ముద్దలమ్మ ఉయ్యాలో ఏడవ రోజున ఉయ్యాలో వెన్న ముద్దలమ్మ ఉయ్యాలో ఎనిమిదో రోజున ఉయ్యాలో వేపకాయలమ్మ ఉయ్యాలో తొమ్మిదో రోజున ఉయ్యాలో సద్దుల బతుకమ్మ ఉయ్యాలో తీరొక్క సద్దులు ఉయ్యాలో అర్పిందుము అమ్మ ఉయ్యాలో గౌరమ్మ గౌరమ్మ ఉయ్యాలో బంగారు గౌరమ్మ ఉయ్యాలో బంగారు గౌరమ్మ ఉయ్యాలో మా ముద్దు గౌరమ్మ ఉయ్యాలో. అయితే మనం ఈ 9 రోజులు 9 బతుకమ్మలు అనుకుంటాం కదా, అమ్మవారికి ఏం నైవేద్యం పెడదామో దాని బేసిస్ మీద మనం ఈ బతుకమ్మలు ఆడుకుంటూ వస్తున్నాము. లైక్ ఫస్ట్ రోజు మనము ఎంగిలి పువ్వులు అంటే స్టిక్కీ ఉంటాయి, అందుకని ఎంగిలి పూల బతుకమ్మ. సెకండ్ రోజు అటుకుల బతుకమ్మ అంటే అటుకులు ఇంకా బెల్లంతోని మనం ఏమన్నా నైవేద్యం చేసి పెడతాము. మూడో రోజు ముద్దపప్పు ఇంకా బెల్లంతో ఏదన్నా నైవేద్యం చేసి పెడతాము. నాలుగో రోజు నాను బియ్యం అంటే బియ్యంలో బెల్లం వేసి బెల్లన్నం లాగా చేసి నైవేద్యం పెడతాము. ఐదో రోజు అట్లు పోసి మనము దానిలో కొంచెం బెల్లం వేసి అర్పించుతాం అన్నట్టు మన అమ్మవారికి. సో అలానే వెన్న ముద్దలు, వేపకాయలు, సద్దుల బతుకమ్మలు అన్ని మన సద్దుల ఐటమ్స్ చేస్తూ మన అమ్మవారిని 9 రోజులు ప్రాపర్ గా బతుకమ్మ ఆడుతూ సెలబ్రేట్ చేసుకుంటాం అన్నమాట. ఇంకా చెప్పాలంటే మనము 2 బతుకమ్మలు పేరుస్తాం కదా, పెద్ద బతుకమ్మ చిన్న బతుకమ్మ. అంటే ఎప్పుడైనా మనము బతుకమ్మ పేర్చేటప్పుడు ఒక్క బతుకమ్మ మాత్రం పేర్వలేము, ఒకటి పెద్దది ఉండాలి, ఒకటి చిన్నది ఉండాలి. సో దిస్ డినోట్స్ మదర్ అండ్ డాటర్. దిస్ ఫెస్టివల్ ఈజ్ లైక్ a mother is teaching womanhood to a daughter. So here the 2 Batkammas also represent that. Pedda Batkamma is mother. She is teaching essence of Batukamma and the essence of womanhood and the essence of woman beauty to her daughter, which is Chinna Batukamma. So hence manam Pedda Batukamma తో పాటు ఎప్పుడైనా చిన్న బతుకమ్మ ఇరవాల్సిందే. సో ఇదన్నమాట మన బతుకమ్మలో ఇంకొక స్పెషాలిటీ. చిన్న చిన్న విషయాలలో చాలా ఇంపార్టెన్స్ ఉంది, అంటే చాలా మీనింగ్ ఉంది. అది మనం ఎందుకు చేస్తాం. సో హ్యాపీ బతుకమ్మ గైస్.